ఈ చెట్టు చూసారా అండి? ఎప్పుడైనా దీన్ని వామాకు దగ్గాకు అంటాం మనం. తప్పకుండా ఈ చెట్టు మన ఇంట్లో ఉండాల్సిందే అండి. ఇది మనము దగ్గు అలాంటిది వచ్చినప్పుడు ఈ ఆకు ఒక్కటి మనం తిన్నాం అనుకోండి, మంచిగా రిజల్ట్ అయితే ఉంటుంది. అండ్ ఇంకా మనం చిన్నపిల్లలకి యాజిటీస్గా ఇస్తే తినరు కదా, అలాంటప్పుడు లేదు మనకు యాజిటీస్గా తినలేకపోతున్నామంటే మంచిగా నీళ్ళల్లో వేసి బాగా మరిగించి ఈ ఆకు ఒకటి అండ్ తులసి, ఇదైతే మనకు ప్రతి దానికి ఉపయోగపడుతుందండి. ఈ తులసి ఆకుల్ని రెండింటిని మంచిగా వాటర్లో వేసి మరిగించి మనం దీన్ని వాము ఆకు అని కూడా అంటారండి. ఆ మరిగిన నీళ్ళని మనం తాగామనుకోండి మంచిగా గోరువెచ్చ వాటర్ని, సో తప్పకుండా దగ్గు జలుబు ఇలాంటి వాటి నుంచి అయితే మంచి రిలీఫ్ ఉంటుందండి. మనకు మెడిసిన్స్ కంటే వీటితో మంచి 100% రిజల్ట్ అయితే క్విక్గా ఉంటుంది. సో చూడండి, ఒక్కొక్కసారి కొందరికి మెడిసిన్స్ వేసుకున్న కోల్డ్ అవి తగ్గవు కదా, సో ఈ ఆకు మాత్రం దగ్గు తగ్గడంలో చాలా మంచిగా ఉపయోగపడుతుందండి. సో తప్పకుండా ఇలాంటి చెట్టు అయితే మన ఇంట్లో తప్పకుండా పెట్టుకోవాలండి. మనం ఇప్పుడు తెంపుదాము. ఇలా ఒక 2-3 ఆకుల్ని మంచిగా తీసుకొని చూడండి. అండ్ ఇప్పుడు మంచిగా ఒక 2-3 తులసి రెబ్బల్ని తీసుకొని మంచిగా వాటర్లో వేసి మరిగించుకోవాలండి. మనము చక్కగా జలుబు దగ్గు మనకి ఎలాంటి ఇన్ఫెక్షన్స్ రాకుండా మనమైతే హెల్తీగా ఉంటాము. సో ఇప్పుడు మనం వీటిని కడిగి మంచిగా వాటర్లో వేసి బాగా మరిగించేసుకోవడమే, ఆ వాటర్ని మనం తాగడమే అన్నమాట. మంచి రిజల్ట్ అయితే ఉంటుందండి. సో చూడండి, నేను మంచిగా కడిగేసి మంచిగా వాటర్లో వేసి పెట్టేశాను. ఇవి మంచిగా నేను బాయిల్ చేసేని ఆ వాటర్ అనేది పిల్లలకి ఇవ్వడం, నేను తాగడం చేస్తాను. మనం అప్పుడప్పుడు ఇలా చేస్తే మనకి ఎలాంటి ఇన్ఫెక్షన్స్ అయితే రాకుండా ఉంటాయి. దగ్గు నుంచి తొందరగా రిలీఫ్ వస్తుంది. తులసి ఆకుల్ని దగ్గాకుల్ని మనం అప్పుడప్పుడు నములుతూ ఉండాలండి. సో మనకు నమలగలిగితే నమలాలి. సో మనకు ఓరల్గా కూడా మంచి హెల్త్ ఉంటుంది, అన్ని రకాలుగా యూజ్ అవుతుంది అనమాట. వాటర్లో మడిగిచ్చేసానండి. ఇప్పుడు మనం ఏం చేయాలంటే మూత పెట్టేసేయాలి కాసేపు. ఆవిరికి మనకి ఇంకా మంచిగా ఆ వాటర్లోకి అయితే మనకు ఆ తులసి ఆకుల్లో మనకి వామాకుల్లో ఉన్న మెడిసిన్ అంతా వాటర్లోకి ఎక్స్ట్రాక్ట్ అవుతుంది అనమాట. సో ఇదండి ఇవాళ వీడియో. సో ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ ఛానల్.